วัสดีครับยินดีต้อนรับเข้าสู่ช่วงที่2ของ U Sport กับมาร์คนะครับเทนนิสไฮไลท์ประจำสัปดาห์อาทิตย์ที่แล้วผมได้ทิ้งท้ายไว้2เรื่องนะครับอย่างแรกคือวิมเบิลดันอย่างที่2คือบางแสนมาแข่งกับเราและบางแสนโอเพ่นและดีเทลต่างๆนะครับมาถึงเรื่องแรกก่อนดีกว่าครับวิมเบิลดันฝ่ายหญิงชนะเลิศคือคาวิโทวาเซอร์ไพรส์มากๆครับเป็นผู้หญิงตีมือซ้ายคนแรกในรอบ20ปีและก็เป็นคนที่ไม่มีใครคาดหวังว่าชนะเลิศยินดีตบมือให้กับมามืดเขาหน่อยนะครับส่วนฝ่ายชายอย่างที่ไม่ค่อยเซอร์ไพรส์เท่าไหร่คือโจโควิชถึงวิมเบิลดันเขาจะไม่เคยได้แชมป์มาก่อนแต่ปีนี้ร้อนแรงมากครับแข่งชนะ48แพ้1โอ้โหตบมือให้พี่เขาหน่อยครับเพราะว่าคนซาวด์เซอร์เบียได้ข่าวว่าฉลองกันปิดประเทศเลยนะครับเอาดีกว่าครับเรามาดูไฮไลท์ดีกว่าว่าในไฮไลท์เรามีอะไรให้ดูบ้างและช่วงหน้าเรามาติดตามชมไฮไลท์เกี่ยวกับบางแสนและข้อมูลอัปเดตครับผม After an injury and illness played year Serena Williams was back to defend her titleShe survived the first week, but looked rusty, and Marion Bartoli ended her challenge in the fourth round. The same afternoon, Sister Venus also bowed out, beaten for the second year running by Svetlana Pironkova. And on a manic Monday, world number one Caroline Wozniacki's quest for a first major title was ended by Dominika Sabulkova. Those defeats gave others a chance to shine, noticeably Sabina Lisicki, who'd endured her own injury nightmares, but was at her best again to beat Bartoli, and so took a place in the semis.Awaiting her there was Maria Sharapova, who hadn't dropped a set, but was pushed hard by Great Britain's Laura Robson in the second round. Petra Kvitova was also making headlines and reached the semis for the second year running by defeating Venus's executioner Pironkova. Also for the second year running, Isner v Mahu, but this time on the longest day, the American stormed to the quickest of wins. Another American, Andy Roddick, made a disappointing early exit, knocked out by Feliciano Lopez.And Robin Söderling fell victim to Australia's new wonder kid, Bernard Tomic. Novak Djokovic lost his temper against Marcus Baghdatis, but beat him and later ended Tomic's run at the quarterfinal stage. Rafa required a contentious injury timeout before a first set tiebreak against Juan Martin Del Potro. It worked though, and he won in four. Roger Federer was the first of the big four to fall, letting slip a two-set lead to Joe Wilfried Tsonga in the quarters.The Frenchman then contributed to a memorable semi-final with Djokovic, but couldn't find a way past him. In the other semi, Andy Murray played a dream first set against Nadal, but a key error in the second led to his rapid demise. One Brit did make a final, but Liam Brody had to settle for second best against Luke Saville in the boys' event. Having beaten Lisicki, Maria Sharapova was installed as favourite in the women's final, but Petra Kvitova followed up a fine win over Victoria Azarenka by claiming her maiden major title in straight sets. And the new world number one, Novak Djokovic, completed his dream fortnight by ending Rafa's rule at SW19, so bringing the curtain down on a wonderful Wimbledon.เมื่อกี้นะครับหลังจากชมภาพไฮไลท์และก็แอคชั่นมันๆของวิมเบิลดันไปแล้ววันนี้เรายังมีเรื่องอื่นนอกจากวิมเบิลดันหรือรอบชิงของวิมเบิลดันที่เป็นไฮไลท์ประจำเดือนนี้ของเรานะครับเรามาถึงไฮไลท์ประจำเดือนหน้าซึ่งก็คือบางแสนและการที่เขามาทำกิจกรรมร่วมกับเรามหาวิทยาลัยบูรพานั่นเองวันนี้เรามีรุ่นน้องคนหนึ่งมาพูดกับเราในเรื่องท็อปิกนี้นะครับเชิญมาติดตามคุยกันดีกว่าครับสวัสดีครับผมชื่อเตชินนะครับมาจากคณะ BBA ครับตอนนี้ก็ดำรงตำแหน่งเป็นกัปตันทีมของเทนนิสครับนี่กัปตันของพวกเรานะครับครั้งนี้ครับบางแสนมาแข่งกับเราเนี่ยเป็นครั้งแรกหรือว่าเราเคยกิจกรรมร่วมกับเขามาก่อนหน้าแล้วอ๋อเคยจัดมาก่อนหน้านี้แล้วครับประมาณ5ปีได้แล้วครับแล้วก็จัดมาเรื่อยๆแต่รู้สึกครั้งนี้จะเป็นทางการมากที่สุดเลยรู้สึกยังไงครับว่าได้ข่าวว่ามีคนเขามาเยอะมากแล้วก็ทางคณาจารย์ของเขาก็จะมาด้วยรู้สึกว่าครั้งนี้เรามีการเตรียมตัวยังไงบ้างครับก็มาประมาณ15คนครับก็ไม่ใช่การแข่งขันมากกว่าเป็นการแบบเชื่อมสัมพันธไมตรีเราเชิญเข้ามาเขาก็ขอเล่นกับเราด้วยแล้วก็เป็นการฝึกซ้อมแลกเปลี่ยนความสามารถกันอะไรเงี้ยครับแล้วได้ข่าวว่าหลังจากจบอันนี้แล้วจะมีเราไปบางแสนด้วยนะครับเขาจัดช่วงไหนล่ะครับช่วงบางแสนจะได้ให้เพื่อนๆเชียร์ถูกก็เขาจะจัดประมาณปลายเดือนสิงหาครับปลายเดือนสิงหานะครับนั้นเพื่อนๆจดไว้เลยนะครับปลายเดือนสิงหามีการจัดบางแสนแน่นอนแล้วก็การแข่งขันวันพรุ่งนี้จะจัดช่วงเวลาไหนครับก็การแข่งขันในวันนี้นะครับจะจัดการแข่งขันประมาณ5โมงเย็นนะครับเพื่อนๆสามารถไปเชียร์ได้นะครับ5โมงเย็นนะครับเพื่อนๆจดไว้เลยนะครับวันนี้เรามาเชียร์ด้วยคิดว่าการแข่งขันครั้งนี้เราได้อะไรบ้างครับก็ผมไม่คาดหวังแล้วมากคือคาดหวังก็เล่นเต็มที่เล่นแล้วมีความสุขมากกว่าครับแล้วก็ให้เขารู้สึกเป็นมิตรกับเราด้วยรู้สึกดีอะไรเงี้ย
แล้วอันนี้ขอถามความเห็นส่วนตัวนะครับรู้สึกยังไงบ้างครับที่ได้ทำหน้าที่ให้กับสัมชัญแล้วก็ได้ข่าวว่ารุ่นน้องในทีมแล้วก็เพื่อนๆแล้วก็แม้แต่ผมด้วยนะครับที่เป็นรุ่นพี่ของเขาภูมิใจในตัวเขามากรู้สึกยังไงบ้างครับที่ทำให้ทุกคนภูมิใจในตัวคุณครับก็รู้สึกว่าเราเริ่มโตขึ้นนะเป็นผู้ใหญ่ขึ้นได้รับผิดชอบอะไรมากมายแบบเป็นกัปตันทีมก็มีภาระมากขึ้นเหนื่อยไหมครับเพราะว่าพี่เคยเป็นมาก่อนแต่ว่าพี่อยากรู้เหมือนกันว่าในฐานะคนนึงเป็นยังไงบ้างครับเหนื่อยไหมก็ตอนนี้งานก็เข้ามาเรื่อยๆก็เหนื่อยนิดหน่อยครับแต่ก็ต้องอดทนอันนี้ผมขอบอกนะครับเขาทำหน้าที่ได้ดีมากแล้วก็ไม่ใช่ผมคนเดียวที่คิดรุ่นน้องทุกคนในทีมรู้ว่าบางครั้งน้องเขาเหนื่อยแล้วก็เขาก็ปรึกษาทุกคนแต่เขาก็พยายามพัฒนาตัวเองอันนี้ขอบอกให้ทุกคนรู้นะครับผมภูมิใจในตัวเขาแล้วก็ทุกคนในทีมภูมิใจเขาผมอยากฝากอะไรถึงเพื่อนๆไหมครับว่าเวลาบางทีแทนอาจจะเหนื่อยในการทำงานจากการเป็นกิจกรรมอยากมีอะไรฝากคุณครูอยากเป็นเพื่อนทุกคนขอแทนไหมครับก็ไม่มีครับแต่ว่าผมก็จะทำให้เต็มที่ครับเดี๋ยวผมมีอะไรอยากฝากเพื่อนๆนะครับสำหรับทุกคนที่ทำกิจกรรมพวกนี้ไม่ว่าจะเป็นแทนเป็นจังแล้วก็นักกีฬาทุกคนหรือกีฬาอื่นนะครับอยากให้เป็นช่วยกำลังเป็นกำลังใจให้เขาแล้วก็ผมคิดว่าอันนี้คือสิ่งที่สำคัญที่สุดผมคิดว่าทุกคนสามารถทำได้โดยการที่ว่าสอบถามทุกสุขอย่างนี้คิดว่าดีไหมครับสอบถามทุกสุขว่าเป็นยังไงบ้างแล้วก็ขอความช่วยเหลือกันก็ดีนะพี่ของพี่ก็โอเคจะได้แบบรู้สึกเหมือนแบ่งเบาภาระในใจไปได้นิดนึงคำถามสุดท้ายครับอันนี้ทุกคนอยากรู้สึกยังไงบ้างที่ได้เป็นส่วนหนึ่งของสัมชัญและทำกิจกรรมเพื่อมหาลัยเราก็รู้สึกภูมิใจครับได้เข้ามามีประโยชน์ต่อมหาลัยบ้างอะไรเงี้ยครับไม่อยู่อย่างเปล่าประโยชน์นะครับนั้นวันนี้นะครับเรามาร่วมเชียร์ร่วมเป็นกำลังใจให้พวกเรา5โมงเย็นใช่ไหมครับนัดกันครับวันนี้5โมงเย็นครับที่คอร์ตเทนนิสโอเคครับวันนี้เทนนิสไฮไลท์จบแต่เพียงเท่านี้ผมกับน้องแทนขอจบไปก่อนนะครับสวัสดีครับ